అతిపెద్ద డైరీగా ఉంది మీది. 250 హెరిటేజ్ వల్ల మాకు ఇదంతా డైరీలో వచ్చిన ఆదాయంతోనే వృద్ధి చేసుకున్నారు. 2 కోట్లు అయింది సార్. 2 కోట్లు 27 లక్షలు ఆదాయం వస్తుంది నెలవారీగా. ఇది ఒక సంస్థ లాగా కాబట్టి ఆధునిక శాస్త్ర సాంకేతిక పరిజ్ఞానం కొత్త పొంతలు తొక్కుతూ ఉండటంతో వందల కొద్దీ పశువులను సునాయాసంగా పోషించే అవకాశం ఏర్పడుతుంది రైతులకి. ఇందుకు ప్రత్యక్ష నిదర్శనంగా నిలుస్తోంది ఈ ఫామ్. ఇక్కడ చూడండి, దాదాపు 3 షెడ్లు, అవతల వైపు ఒక షెడ్డు, ఇటుపక్క ఒక షెడ్డు, అటుపక్క పెద్ద షెడ్ నిర్మించారు. ఇటువైపు దానాకు అనుగుణంగా ఒక పెద్ద తొట్టెలను ఏర్పాటు చేశారు. ఈ డైరీ అనేది ప్రకాశం జిల్లా తాళ్ళూరు మండలం శివరాంపురం గ్రామంలో ఉంది. దాదాపు 250 ఆవులను ఇక్కడ పెంచుతూ ఉన్నారు. 50 ఆవులు అనేవి చూడుతూ ఉండగా 200 వరకు పాల దిగుబడులు ఉన్నాయి. మరో పక్క భారీ ఎత్తున పశుగ్రాసాన్ని పెంచుతూ ఉన్నారు. ఆ పక్కన చూడండి, పెద్ద లాట్ లాగా వేశారు కదా, అది ఈ ప్రకాశం జిల్లాలో సులభంగా లభ్యమయ్యే పప్పు శనగ, అంటే ఈ పుల్ల శనగను పంట తీసేసిన తర్వాత ఆ కుట్టిని నిల్వ చేస్తూ ఉంటారు. ఇదేంటంటే అత్యధిక ప్రోటీన్ వాల్యూ కలిగి ఉండటం వల్ల దానాకు అటు పశుగ్రాసానికి ప్రత్యామ్నాయంగా కూడా ఉపయోగిస్తున్నారు. దీనివల్ల ఏంటంటే పశుగ్రాస వినియోగం అనేది కూడా తగ్గుతూ వస్తుంది. ఇప్పుడు ఈ షెడ్ చూడండి ఎంత అధునాతనంగా ఉందో చూద్దాం రండి. ఈ షెడ్డు ఎత్తు అనేది 30 అడుగుల వరకు ఉంది. అలాగే 130 అడుగుల వరకు పొడవు ఉంది. 40 అడుగులు వెడల్పు ఉంది. దాదాపు 28 లక్షల రూపాయలు ఖర్చు పెట్టి ఈ షెడ్ నిర్మించారు. దాదాపు 100 ఆవుల వరకు ఈ షెడ్లో పెంచుతూ ఉన్నారు. 20 సంవత్సరాలుగా డైరీలో గడించిన అనుభవంతో ఈ అధునాతన షెడ్ల నిర్మాణానికి ఆసక్తి చూపారు అభ్యుదయ రైతు కొల్లూరి శ్రీనివాసరావు. రోజుకి దాదాపుగా 2800 లీటర్ల పాల ఉత్పత్తి జరుగుతోంది ఇక్కడ. ఈ డైరీ అభివృద్ధిలో హెరిటేజ్ ఫుడ్స్ అధికారులు అందిస్తున్న శాస్త్ర సాంకేతిక సలహాలు కూడా రైతుకు ఎంతో ఉపయోగపడుతున్నాయి. వారి సహకారంతో ఈ డైరీని ఎక్స్టెండ్ చేయడానికి అనుకూలమైన పరిస్థితులు ఏర్పడ్డాయి ఈ రైతుకి. ఈ డైరీ దినదినాభివృద్ధి చెందడానికి ఈ రైతుకు అనుకూలించిన పరిస్థితులు ఏంటో ఆయన అనుభవాల ద్వారానే ఇప్పుడు తెలుసుకుందాం. నమస్తే అండి శ్రీనివాసరావు గారు. నమస్తే సార్. చుట్టూ కొండలు, ఊరికి శివారు ప్రాంతం. ఈ శివరాంపురం గ్రామంలో అతిపెద్ద డైరీగా ఉంది మీది. మీకు అనుకూలించిన పరిస్థితులు ఏంటండి? 10తో స్టార్ట్ చేసుకున్నాం సార్. 10 ఆవులతోటి 30గా చేద్దాం అనుకున్నాము. 30 అయిపోయింది, అది సక్సెస్ అయ్యాంలే, మళ్ళీ ఇంకొక 30 పెడదాం. అలా ఒక 100 అయిపోయినాయి. అప్పటికి బాగానే ఉంది అనిపించింది. ఇప్పుడు ఎంత ఉందండి డైరీ సైజ్? ఎంత ఉంది ఇప్పుడు? 250 ఉంది. 250. సుమారు ఎంత విస్తీర్ణం అండి ఇది? ఎకరా విస్తీర్ణంలో డైరీ ఉందండి. డైరీ ఉంది. ఒక ఎకరాకి ఎంత కేటాయించారు? 6 ఎకరాలండి. మరి 250 ఆవులు కదా, కనీసం 25 ఎకరాలు పశుగ్రాసాలకు ఉండాలి. లేదు సార్, 20 ఎకరాలు సరిపోతుంది. ఇంకో చోట ఒక 5 ఎకరాలు, ఒక పూటగా శనగ పొట్టు, మొత్తం మీద ఈ ఫీడ్ కాంపన్సేట్ చేసే విధంగా మీ ప్రణాళిక ఉంది. 5-15 ఎకరాలు పశుగ్రాసం ఉంది. హెరిటేజ్ వారి సాంకేతిక సలహాలు తీసుకుంటున్నారు కదా, వారితో మీ అనుబంధం ఎలా ఉంది? మంచి సంస్థ సార్. హెరిటేజ్ వల్ల మాకు రుణాలు పంపిస్తున్నారు. మాకు పెట్టుబడి ఒక్కోటి అయితే వాళ్ళు వాటిల్లో కనీసం 20 లక్షల వాళ్ళు పంపిస్తున్నారు. మాకు శాతాలు అవి బాగా వేస్తారు. అంటే పాలకి వెన్న శాతం బాగుంటుంది, రేటు బాగా వస్తుంది. ఇప్పుడు పాల రేట్ ఎలా ఉందండి? దగ్గర 34-35 పడుతుంది. 35 రూపాయల దాకా పడుతున్నాయి. అంతకు ముందు అయితే 28 పడేది లీటర్ పాలు. ఇప్పుడు 35 కాడికి వస్తుంది. ఈ షెడ్ చూస్తున్నాం మనం. ఇప్పుడు భారీగానే ఉంది షెడ్ కూడా, కాకపోతే కొంచెం హైట్ తక్కువ ఉంది. ఎంత ఉంటుందండి ఈ షెడ్ విస్తీర్ణం? 106 అడుగులు పొడవండి, 85 అడుగులు వెడల్పండి.
సుమారుగా ఎన్ని యానిమల్స్ ఉన్నాయండి ఇక్కడ? దీంట్లో 150 ఉన్నాయండి. ఒక్కొక్క ఆవుకి ఎంత స్థలం కేటాయించారు? 3 అడుగులు సార్. సుమారుగా ఇంత డైరీ ఈ స్థాయికి ఎదగాలంటే ఇన్వెస్ట్మెంట్ ఎంత అవసరం అవుతుందండి? 2 కోట్లు అయింది సార్. 2 కోట్లు. 2 కోట్లు. మీకు ఎన్ని సంవత్సరాలు పట్టింది ఇది? 2.5 సంవత్సరం పట్టింది. 2.5 సంవత్సరాలు. చిన్నప్పటి నుంచి నాన్న అమ్మవాళ్ళు వ్యవసాయంలో ఇంటి దగ్గర పశువులు ఉండేవి కదా, ఆ పశువుల అనుభవం కొంచెం ఉంది. ఆ అనుభవం మీద మనం ఆవులు చూసుకోగలుగుతున్నాం. పట్టు సంపాదించారు. ఇప్పుడు ఇలా లైన్లు పెట్టినందువల్ల ఇది ఆరోగ్యంగా ఉంటది. ఆవు అడ్డం తిరిగి పండుకోకుండా దానికి ఆ 3 అడుగులు కరెక్ట్ గా సరిపోద్ది. ఇప్పుడు దాణా తొట్టు ఉంది ఎదురుగుండా, పశువుకి ఎదురుగుండా. దీంట్లోనే నీరు ఇస్తారు, దీంట్లోనే మేత వేస్తారు. మనం ఇన్ని ఆవుల మీద ఒక్కొక్క ఆవుని మెయింటైన్ చేయటం కష్టం. అసలు మెయింటైన్ అనేది కుదరదు కూడా. ఆవుకి ఎంత సరిపోద్దో మనకు తెలియదు. ఇట్లా అనుకోండి, తీసుకోగలిగిన వరకు తీసుకుంటది. ఆ వృధా అనేది అసలు కాదు సార్. 150 ఆవులు అంటే ఒక్కొక్క పార్టీషన్లో 30 ఆవులు ఉన్నాయి. అవును సార్. 50 ఆవులతో ప్రారంభించారు. 2.5 సంవత్సరాల్లోనే 250 ఆవులకు పెంచారంటే 2.5 కోట్లకు పెంచారు ఆస్తిని. ఇదంతా డైరీలో వచ్చిన ఆదాయంతోనే వృద్ధి చేసుకున్నారు మీరు? దాని మీదనే ఇంకా స్పెండ్ చేసేసాం. సో డైరీలో ఆదాయం లేదు, చాలా కష్టం అనే వాళ్ళకి మీరు ఒక పెద్ద స్ఫూర్తి వరంగా చెప్పాలంటే. సాధారణంగా గేదె పాలకి డిమాండ్ ఎక్కువ తెలుగు రాష్ట్రాల్లో. మీరు ఆవుల్ని మాత్రమే పోషించడానికి కారణం ఏంటంటారు? సార్, గేదెకి ఆవుకి తేడా ఏంటంటే ఆవు వచ్చేసి సంవత్సరం రోజులు ఇస్తుంది, గేదె వచ్చేసి 3 నెలలు 2 నెలలు కలిపి 5 నెలలు ఇస్తుంది. ఇది 12 నెలలు సంవత్సరం ఇస్తుంది. 7-8 నెలలు గేదె ఇస్తుంది ఆవు కంటే. ఆవు 10 నెలలు ఇస్తుంది, సంవత్సరం ఇస్తుంది. సపోజ్ ఒక ఆవు ఉంది, అది ఉందనుకోండి, అది 2 సంవత్సరాల నుంచి ఇస్తానే ఉంది. ఇది ఎదురండి. మీరు కట్టించకపోయినా కూడా పాలు ఇస్తుంది. కట్టి లేదు, పాలు ఎక్కువగా ఉన్నాయి అని చెప్పి 2 సంవత్సరాల నుంచి ఇస్తాను కంటిన్యూగా. ఇవాళ కూడా 8 లీటర్ల పాలు ఉన్నాయి పూటకి 8 లీటర్ల పాలు ఉన్నాయి. రోజుకి 16 లీటర్లు ఇస్తున్నారు. అలా ఇబ్బంది ఏమి ఉండదా? ఆవుకి ఏం లేదు సార్ ఇబ్బంది. కాకపోతే మళ్ళీ మనం కట్టించుకోలేదు, ఈనించుకోలేదు అని చెప్పి ఆలోచనే కన్నా. అంతేగాని ఇవాళ 8 లీటర్ల పాలు ఉంది. 12 లీటర్లు ఫస్ట్ ఇచ్చింది, ఇవాళ 8 లీటర్లు ఇస్తుంది. ఆవు ఆదాయం ఎక్కువ, బర్రె ఆదాయం తక్కువ, గేదెకి ఆదాయం తక్కువ. అంటే గేదె పాలకి డిమాండ్ ఎక్కువ, రేట్ ఎక్కువ కదా. రేట్ ఎక్కువైనా కూడా దీంతో పోల్చుకుంటే గేదె తక్కువ వస్తుందండి మనకి. ఇన్కమ్ 4,500 లీటర్ వస్తుంది. గేదె 10 లీటర్లు ఇస్తే 20 లీటర్లు 20 లీటర్లు. అదే పోషణ, అదే ఖర్చు. కాకపోతే ఏంటంటే గేదె ఏంటంటే హెల్తీగా ఉంటుంది, ఈ హెల్త్ తక్కువగా ఉంటుంది. ఆ హెల్త్ కాపాడుకోగలగాలి మనం. ఓకే. సాధారణంగా ప్యూర్ హెచ్ఎఫ్ని పెంచితే మన వాతావరణ పరిస్థితులు తట్టుకోలేదని చెప్తారు. మీరు ఎంచుకున్న ఈ హెచ్ఎఫ్ జాతిలో ఎటువంటి లక్షణాలు ఉన్నాయంటారు? డెలికేటేనండి. వాటికి సదుపాయం కరెక్ట్గా ఇవ్వాలా, మెయిన్ కూలింగ్ ఇవ్వాలా, తర్వాత మెడిసిన్ చేసుకోగలిగితే కరెక్ట్ టైంలో కరెక్ట్ చేసుకోగలిగితే బాగానే ఉంటుంది. మీరు దానికి అనుగుణంగానే షెడ్యూల్ నిర్మాణం చేశారు, ఫ్యాన్లు ఏర్పాటు చేశారు, కింద మ్యాట్లు అమర్చారు, వాటికి 3 అడుగుల స్థలం కేటాయించారు పడుకోవడానికి వీలుగా. పరిశుభ్రత అనేది చాలా హైజెనిక్ గా మెయింటైన్ చేస్తున్నారు. అలాగే ఇప్పుడు ఓన్లీ హెచ్ఎఫ్ అయినా దీంట్లో జెర్సీ కూడా ఉన్నాయి? జెర్సీ చాలా తక్కువ అండి, ఉంటే 1-2 ఉంటే. అంతా హెచ్ఎఫ్ మొత్తం హెచ్ఎఫ్. పాల దిగుబడి ఎలా ఉందండి సామర్థ్యం వీటిలో? హెచ్ఎఫ్లో పాల దిగుబడి బాగానే ఉంటుంది. 10 లీటర్ల వరకు వస్తుంది పూటకి 10 లీటర్ల వరకు. యావరేజ్ మిల్కింగ్ ఈల్డ్ ఎలా ఉందండి దీంట్లో? యావరేజ్ 6, 6.5, 7 దాకా వస్తుంది. షెడ్ మొత్తం మీద 6.5, 7 దాకా వస్తుంది. గిట్టుబాటు అవుతుంది. ఆవు నుంచి 4,500 నుంచి 5,500 లీటర్ల పాల దిగుబడి ఉండాలని చెప్తారు. ఉంటే ఆ డైరీ అద్భుతంగా ఉంటుందని చెప్తారు. మీ ఫామ్లో ఎలా ఉంది? ఖచ్చితంగా వస్తుంది సార్. 4,500 కాడ నుంచి 5,500 లీటర్లలో ఒక ఈతకు వచ్చేసి కంపల్సరీ వస్తుంది సార్. ఆవు పాల దిగుబడి అనేది ఆశాజనకంగా ఉండబట్టే ధైర్యంగా చేయగలుగుతున్నాం. సో ఒక ఆవు నుంచి మనకి సరాసరిన 1,50,000 వరకు ఆదాయం వస్తుంది. అవును. ఆశాజనకంగా ఉందా మీకు? ఆశాజనకంగానే ఉంది సార్. ఇప్పుడు హెరిటేజ్కి మీరు పాలు పోస్తున్నారు, పేమెంట్స్ ఎలా ఉంటున్నాయి? ఒరిజినల్ అస్సలు అద్భుతం సార్. హెరిటేజ్ ఖచ్చితంగా 8 రోజులు అయిపోవడంతో కొట్టేస్తారు, పెట్టేస్తారు. మనకు కాల్షియం కావాలన్నా పంపిస్తారు, మినరల్ మిక్చర్, ఫుడ్ ఐటమ్స్ పంపిస్తారు, మనకి రుణాలు పంపిస్తారు. ఈ మ్యాట్లు అవసరం ఎందుకు అంటారు ఈ ఆవులకి? ఈ మోకాళ్ళు అవి డ్యామేజ్ అవ్వకుండా ఖర్చు మీద కదా. సో సిమెంట్ మీద స్కిడ్ అయినా ప్రమాదమే. సో అలాంటి పరిస్థితుల్లో ఇది పశువుకి ఒక పరుపులాగా ఉపయోగపడుతుంది. అలాగే మీరు
షెడ్ నిర్మించారు. ఇది చూద్దామండి. చూద్దాం, ఆ షెడ్లోకి వెళ్దాం. ఈ షెడ్ అనేది చాలా హైట్ ఉంది. ఇంత హైట్ నిర్మించడానికి కారణం ఏంటండి? ఇప్పుడు ఆ షెడ్లు చూసారు కదా, ఆ షెడ్ల వల్ల ఆవుకు కొంచెం ప్రాబ్లంగా ఉంది, వేడి ఎక్కువ వస్తుంది, హైట్ తక్కువ వల్ల వేడి ఎక్కువ వస్తుంది అని నాకు అనిపించింది సార్. అది ఎన్ని అడుగులు ఎత్తుందండి? అది 13 అడుగులు సార్, ఇది 25 అడుగులు ఎత్తు. సో అక్కడ ప్రాబ్లమ్స్ దృష్టిలో పెట్టుకుని దీన్ని నిర్మించాను సార్. ఇది ఎలా ఉంది? ఎంత పొడవు వెడల్పు? ఇది 130 అడుగులు పొడవు సార్, 46 అడుగులు వెడల్పు సార్. దీంట్లో 120 దాకా పడుతుంది సార్. 120 ఆవులు పడతాయి. పడదు. దేనికైనా ఉపయోగించుకునేటట్టు ప్లాన్ చేశాను సార్. ఎంతమంది వర్కర్లు ఉన్నారండి ఇక్కడ? 16 మంది ఉన్నారు సార్. 16 మంది. బీహార్ ఎవరి పని వాళ్ళకి అప్పు చెప్పారు. ఎవరు 16 ఆవులు 16 ఇస్తాను, ఎవరి పని వాళ్ళదు. ఇప్పుడు మరి మన ప్రాంతంలో కూలీలు లభ్యం అవ్వట్లేదు అంటారా? బీహార్ దాకా వెళ్ళారు మీరు. ఈ పనికి మన కాడ వాళ్ళు వీలు పడదండి. ఎందుకని అంటారు? మనకి చావ లేదా, శక్తి లేదా? మనకి అంత అలవాటు లేదు. పాలు పిండకంలో వాళ్ళు ముందంజలో ఉంటారు. గతంలో చాలా ప్రతి కుటుంబం కూడా ఈ డైరీకి అనుబంధంగానే ఉండేది. అవును, చాలా పని చేసేవారు, అద్భుతంగా పాలు తీసేవారు, ఈ మార్కెట్ చేసేవారు, కామన్ గా జరిగేది. అవును. ఇప్పుడే ఎందుకు లభ్యం అవ్వట్లేదు అంటారు కూలీలు ఇక్కడ? ఇప్పుడు మనాళ్ళు ఇంత పిండలేరు అనేది ఒక ఇది. మనాళ్ళు శ్రీకాకుళం వాళ్ళు పిండుతారు, శ్రీకాకుళం వాళ్ళు తీసుకొచ్చినా కూడా వీళ్ళంత ఎక్స్పర్ట్ గా వాళ్ళు పిండలేరు. అంటే శ్రీకాకుళం రాగులు తింటున్నారు అండి. శ్రీకాకుళం వాళ్ళు కొంచెం పిండుతారు వాళ్ళు, అయినా కూడా కష్టానికి అలవాటు పడి ఉన్నారు వాళ్ళు. ఇక్కడ కష్టపడే తత్వం అనేది తగ్గిపోతా ఉంది. అలాగే పశుగ్రాసాలు మేపు కూడా చాలా ముఖ్యం కదండి. అవును సార్, పచ్చిగడ్డి ఇస్తాము, ఎండుగడ్డి ఇస్తాము, శనగ పొట్టు ఇస్తాము. ఒక సీజన్ లో మొక్కజొన్న వాడతాము. మిషన్ వేసిన కుట్టి 10 కిలోల వరకు, పూటకు 10 కిలోల వరకు ఇచ్చిస్తాం. కుట్టి అంటే మీరు ఇప్పుడు శనగ పొట్టు ఇది కూడా కటింగ్ చేసే కదా, అంటే ఇది పశుగ్రాసం కట్ చేసి ఇవ్వాలి. ఒక పూటకు వచ్చి 10 కిలోలు ఇచ్చేస్తాం పచ్చి మేత. ఇప్పుడు శనగ పొట్టు అండి, శనగ పొట్టు అయితే 3 కిలోలు ఇస్తాం సార్. ఉదయం పూట ఇస్తారు. ఇప్పుడు డైరీ షెడ్ నుంచి వచ్చిన ఇప్పుడు ఆ వేస్ట్ అనేది బయటకు వెళ్తా ఉంది కదా. అవును సార్. ఆ వేస్ట్ మొత్తాన్ని మీరు పశుగ్రాసానికి ఏర్పాటు చేసుకున్నాం సార్. దానివల్ల ఏం ఉపయోగం అండి? ఇక మందు వేసే పని లేదు, కాంప్లెక్స్ ఎరువులు వేసే పని లేదు, పెరిగిపోతాం. ఇది ఎన్ని ఎకరాల క్షేత్రం అండి? 6 ఎకరాలు సార్. ప్రస్తుతం సాగులో ఉన్న గ్రాసం ఏంటండి? ఇది మాధవరం జొన్న అంటారు సార్. మీరు మినరల్ మిక్సర్ కానీ కాల్షియం కానీ అదనంగా ఏమైనా ఇస్తారా? ఇస్తాం. ఎంత మోతాదులు ఇస్తారు? అగ్గిపెట్టి ఇస్తాం. కాల్షియం ఎలా ఇస్తారండి? కాల్షియం 100 గ్రాముల నోట్లోకి ఇచ్చేస్తాం సార్. వారం ఇస్తే చాలు, నెల మొత్తం మీద. పశువుల ఆరోగ్య విషయంలో కానీ టీకాల విషయంలో కానీ ఎట్లాంటి జాగ్రత్తలు తీసుకుంటారు? డల్గా ఉందంటే మనం జ్వరం చూసుకోవాలా, ఎంత టెంపరేచర్ ఉంది, ఆ టెంపరేచర్ తగ్గట్టు ఏం వాడుకోవాలా. సాధారణంగా ఆవుల్లో ఎటువంటి సమస్యలు గమనించారు మీరు? పొదుగువాపులు ఎక్కువ. పొదుగువాపు అనేది చాలా భయంకరమైన సమస్య. ఒకసారి పొదుగువాపు వచ్చిందంటే ఆ పూర్వపు పాల దిగుబడి అనేది ఉండదు. సో ప్రివెంటివ్ గానే జాగ్రత్త తీసుకోవాలి రైతు. మీరు ఎటువంటి జాగ్రత్త తీసుకుంటున్నారు? ఈ బీహార్ వాళ్ళకి చెప్తాను సార్, నేను చూసుకుంటుంటాను పాలు పెట్టినప్పుడు. ఆవు పొదుగా వచ్చినప్పుడు నేను ఇంజక్షన్ చేసేసుకుంటాను. ఎన్ని రోజుల్లోపు జాగ్రత్త తీసుకోవాలండి? అది ఆ పూటనే గమనించాలి సార్. వచ్చిన పూటనే గమనిస్తే క్యూర్ అయిపోద్ది. ఓకే, లేట్ అయితే ఆ రొమ్ము ఫెయిల్ అయిపోయే అవకాశం ఉంటుంది. మీ ఫామ్ లో షెడ్ల శుభ్రత అనేది చాలా హైజెనిక్ గా ఉంది. మీ ఇన్స్ట్రక్షన్స్ ఎలా ఉంటాయండి పని వారికి? మార్నింగ్ 3 గంటలకు లేచి గాడికి నీళ్లు పెట్టేసి దానా ఇవ్వాలా, క్లీనింగ్ చేయాలా. దానా తిన్న తర్వాత గంటన్నర రెస్ట్ ఉండాలి ఆవుకి. 5:30కి పాలు మొదలు పెడితే 8:30 దాకా పాలు పడతాయి. మళ్ళీ వచ్చిన గడ్డి కట్ చేసుకుంటారు, దానా పెట్టేసి మళ్ళీ కుట్టి పెట్టేసి మేత పెట్టేసి మళ్ళీ క్లీనింగ్ చేయాలా. సో ఎవ్రీ 3-4 అవర్స్ కి క్లీనింగ్ కంపల్సరీ ఉంటుంది. ఇట్లా ప్రతి 3 గంటలకి క్లీనింగ్ ఉన్నందువల్ల, ఈ దోమతెరలు ఇవన్నీ బాగా సెట్ చేసినందువల్ల నైట్ రాత్రిపూట ఆవు ప్రశాంతంగా నిద్రపోతుంది సార్. అదే ప్రతి 2 అవర్లకు ఒక ఫ్యాన్ కూడా బిగించారు. అవును, బాగా నైట్ ప్రశాంతంగా నిద్రపోతుంది. రోజుకి 2800 లీటర్ల పాలు దిగుబడి వస్తుంది మనకి. అంటే సుమారుగా ఆదాయం అలా వచ్చే అవకాశం ఉంటుంది రోజువారీగా.
రోజువారీ కంటే రోజుకి వచ్చేసి 90,000 దాకా వస్తుంది సార్. 40 ఖర్చు అంటే 10 రోజులకి వచ్చేసి 4 లక్షలు ఖర్చు ఉంటుంది. ఒక 5 లక్షలు పెట్టుబడిలో తీయాలి సార్. ఓవరాల్ గా 27 లక్షలు ఆదాయం వస్తుంది నెలవారీగా. దాంట్లో ఎంత ఖర్చు పోతుంది మనకి? 12 లక్షలు పోతుంది. 13 లక్షలు పోద్ది. 14-15 లక్షలు పెట్టుబడిలో పడిపోద్ది. నికర లాభం అనేది మనకి గీటు రాయి కదండి డైరీలో. 6 నెలలకండి. 6 నెలలకి లెక్క చూసుకోవడం. సుమారుగా ఎంత తెచ్చాను ఈ 6 నెలలకి, ఎంత ఇచ్చేసాను, సుమారుగా ఎంత మిగిలే అవకాశం ఉంటుందండి మనకు రోజువారీగా? అంటే మనం లెక్క అంటే ఇది ఒక సంస్థ లాగా కాబట్టి డైరీలో ఉన్న గేదెలని మనం ఆవుల్ని మనం ఇది ఎంత ఉంది సుమారుగా 250 ఆవులు ఉన్నాయి ఇప్పుడు ఈ డైరీలో. దాదాపు 2 కోట్ల రూపాయలు ఆస్తి అన్నట్టే కదండి. సో రైతు శ్రీనివాసరావు అనుభవాల ప్రకారం ఈ డైరీని ప్రారంభించి 2.5 ఏళ్ళు అయింది కాబట్టి పూర్తిగా పెట్టుబడిని కొంత రుణ సౌకర్యంలో పొంది ఉన్నారు కాబట్టి పెరిగిన డైరీ సైజుని బట్టి దీని ఆస్తి అనేది దాదాపు 2-2.5 కోట్ల వరకు ఉండే అవకాశం ఉంది. ప్రస్తుతం 1 కోటి వరకు అప్పు తీర్చగలిగారు. మరో 1 కోటి రూపాయలు ఇంకా తీర్చాల్సిన అవసరం ఉంది. మిగిలినంతా రైతు ఆదాయం కిందే పరిగణించవచ్చు. అయితే డైరీలో ఆదాయం అనేది చాలా ఆశాజనకంగా కనిపిస్తుందని రైతు అనుభవాలను బట్టి తెలుస్తూ ఉంది. ప్రధానంగా ఆవులు అధిక పాల దిగుబడినిచ్చే ఆవులను పెంచడం వల్ల, అధిక పాలచార కలిగిన ఆవుల్ని ఇక్కడ ఉంచడం వల్ల రైతు మంచి ఫలితాలు సాధించే దిశగా ముందడుగు వేస్తున్నారు. ఈ డైరీ నిర్వహణలో ఒక్కో రైతుది ఒక్కో అనుభవం. అయితే ప్రతి రైతు అనుభవాన్ని పాజిటివ్గా తీసుకోవాల్సిన అవసరం లేదు. వారి స్వానుభవాలను జోడించి మంచేదో చెడేదో నిర్ణయించుకుని ముందుకు వెళితే మున్ముందు ప్రతి ఇంట డైరీ అనేది ఒక పచ్చతోరణంగా నిలిచే అవకాశం ఉంది. ఈ వీడియో మీకు నచ్చినట్లయితే లైక్ చేయండి. కర్షక మిత్ర యూట్యూబ్ ఛానల్ను సబ్స్క్రైబ్ చేసుకోండి. మరిన్ని తాజా కార్యక్రమాల కోసం పక్కనున్న గంట సింబల్ నొక్కండి. ఖచ్చితంగా మీ అభిప్రాయాన్ని కామెంట్ రూపంలో తెలియచేయండి. ఈ వీడియోను షేర్ చేసి మరింత మంది రైతులకు ఈ సమాచారం చేరువ చేయండి. ధన్యవాదములు.